สวัสดีครับ อยู่กับผมรักบ่าวขี้คร้านเช่นเดิมครับ มื้อนี้มาเบิ่งแมคโครครับ สมิธโมครับ ของใหม่ครับ ใหม่เฮาครับ เก่าเขาครับ ร้านน้อยๆ ครับ นี่ของมือสองครับ อันนี้ก็เป็นคู่มันนะ ปักปักเอา ทีมงานครับ ตอกปักตอกปัก นี่ครับ คือตอนนี้คือมาลองหัดขับเบิ่งครับ ว่ามันของใหม่ของมือบ่ครับ ตอนนี้ก็เชิบๆ เบิ่งสักนิดหน่อยแหละครับ ว่าขุดดีปานใดครับ ขุดดีจกดีปานใดครับ นี่ครับ เจ้าของขับเองครับ ที่เป็นคนไปฝั่งนู้นยาวไปหลัง นี่สิลองขุดสาครับ เดี๋ยวเราค่อยขุดไส้ไก่ข้างอีกที ผู้ใดสนจิตสนใจ ใส่ทีมงานเฮาได้ครับ โยนไปหลังก่อน โยนไปหลัง โยนไปหลังไว้ มื้อละ 1,000 ครับ กับมื้อละเมา จากตึกสาม ไอ้ดิน มื้อละ 1,000 น่ะคือน้ำมันเจ้าของงานเติมนะครับ เออ โยนไม่ได้ สนจิตสนใจใส่เฮาได้ครับ นี่ครับ สมิธโมครับ ตัวน้อยครับ 30 ครับ 130 ครับ นี่ครับ ตอนนี้คือ กำลังหัดขับอยู่ครับ มือใหม่อีหลีเด้อครับเนี่ย อยู่ข้างบ้านนี่แหละครับ คือหักตีเป็นคู่ไว้สินะ กันไว้ คือว่า คือว่าถ้าขุดถมไปได้เงินเลย ใครเข้ามาเห็นแล้วก็เดี๋ยวว่าครับ บ่เป็นจังซั่นจังซี่เด้อครับ คือนี่คือมือใหม่ครับ คือมองนี่ มองมี มือใหม่ครับ อาจสิ เป็นตัวแอลมานี่ นี่ นี่ ครับ เป็นแน่ เป็นจังซั่นเลย บ่แน่ก็ คือถ้าขุดเฮ็ดได้เลย ว่าเป็นหยัง ถ้าขุดบ่มี แนะนำนำเลยครับ ผู้ใดที่เป็นผู้เชี่ยวชาญในการขับแมคโครครับ ถ้าเขียน นี่ครับ นี่คือการหัดขับอยู่เด้อครับ วาดแต่รูปไว้น่ะ จะได้รู้ แล้วก็ไปปักเอาว่าเราจะเอาความแบบไหน เป็นคลอง อันนี้เป็นคลอง เป็น ผู้ใดสนจิตสนใจสิใส่ไปขุดเอียนนะครับ ได้เลยครับ ขุดเอียน ขุดปลาไหลครับ ขุดสา ขุดหยังก็ได้ครับ แล้วแต่เจ้าของงานที่ใส่ครับ นี่ครับ อาจจะบ่ค่อยเก่งนะครับ แต่ก็เบิ่งไปเรื่อยๆ ครับ ช่องบ่ใหญ่ ก็ฝากติดตรงติดตามกันนำนะครับ ช่องพบรักบ่าวขี้คร้านครับ ตอนนี้ผู้ใดสนจิตสนใจที่สิมาแล่นรถดำนำก็ติดต่อมาได้เด้อครับ เพราะว่าตอนนี้ออกรถมาใหม่ก็ยังบ่ทันมีรถดำรถขนอยู่ครับ นี่ครับ นี่ตัวนี้ใหม่สดๆ เลยครับ ใหม่เขา เอ้ย เก่าเขาใหม่เฮาครับ ตัวนี้หัดขับเด้อครับ หัดขับ คือเบิ่งรถ เช็คสภาพรถ เพิ่งลงมามื้อเช้านี่ครับ ประมาณ 7 โมงกว่าๆ ครับ เอามาที่ไสนะอยู่ มาที่ไสนะ นครปฐม นี่นะ เอามาจากนครปฐมครับ จับลูก จับเลย อายุมองข้างหน้าดิ อายุ นี่อายุมองนี่ โย โย ดูพ่อ นี่อายุมองนี่ หัดขับเด้อครับ หัดขับ บูมก็สีบ่ทันลอกเลยครับ ของใหม่เขา มา ใหม่เขาเก่าเฮาครับ โอ้ แม่น เก่าเขา ใหม่เฮาครับ นี่ครับ ย้ำนะครับ ตัวนี้มือใหม่ครับ หัดลองหัดขับ เช็คเครื่องเช็คหยัง เนื่องจากรถมาใหม่ครับ อาจสิบ่ทันคล่อง จำเท่านั้นแหละ น้อยๆ นั่นแหละ ครับ บ่แน่ มื้อหลังอาจจะคล่องกว่านี้ครับ แต่ก็ถ้าสิให้ไปรับงงรับงานก็ เฮามีแผนกครับ มืออาชีพอยู่แล้วครับ สนจิตสนใจ ใช้บริการเฮาได้ครับ ย้ำนะครับ มื้อละพันครับ มื้อละเมานำครับ สโลแกนเฮา ลูกสาวงามคุณนี่ฟรีครับ นี่ครับ แอร์ก็เย็นเจี๊ยบอยู่ดอกครับ แต่เขาบ่เปิดครับ เพราะว่าเปิดประตูไว้อยู่ครับ เพราะเฮาบ่ทันคล่องครับ ตอนนี้ก็ว่างนะครับ ผู้ใดสิจ้างไปขุดปลาไหลมาต้มเนี่ย เชิญเลยครับ นี่ๆ มื้อนี้ว่างครับ มื้อหน้าอาจจะมีงานครับ เพราะว่ามื้อนี้รถลงมาใหม่ ชั่วโมงเท่าไหร่นะ 2,300 เออ ชั่วโมงก็ 2,300 เองครับ ก็ถือว่าบ่หลายครับ ได้ ไงง่อง ไงง่อง ต้องหัดขับไปด้วยครับ นี่แหละครับ คลิปนี้ก็ฝากไว้ส่ำนี้แหละครับ ฝากติดตามนำเด้อครับ ช่องพบรักบ่าวขี้คร้านครับ ในเฟซก็มีคนบ้าอะไรชื่อพบรักนะครับ ในเฟซครับ ตัวนี้ก็ฝากติดตรงติดตาม ให้กำลังใจกันนำนะครับ ผู้ใดบ่มักก็แค่เลื่อนผ่านครับ ผู้ใดมักก็ถืกใจก็ฝากกดไลค์กดแชร์ให้นำเด้อครับ คลิปนี้ก็สวัสดีครับ